เจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และสถานีวิทยุชุมชนต่างๆ ตี้ได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร ศรัทธานาบุญพุทธศาสนิกชน FC แฟนรายก๋าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วก็ได้กดแชร์ แชร์เสียงธรรมเสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรม นำสาระข้อคิดเรื่องราว มาอู้จ๋า มาเตสนาฝากฝัง เป๋นข้อคิดเตือนจิตเตือนใจ๋หื้อกับทุกๆ ท่าน เปื้อตี้จะได้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ปะกั๋นวันนี้อากาศก็ค่อนข้างจะเย็นลงเน่อ หลังจากตี้ฝนฟ้าตกลงมาเมื่อวันก่อน ฝนตก ลมโปรย ลมโชยเย็น แล้วก็ทำหื้อมีผลกระทบต๋ามมา นั่นก็คือเป๋นสะลึมสะลือ เป๋นไข้เป๋นหวัดกั๋นพ่องนะ เพราะก๋านปรับตั๋ว บางครั้งก็ปรับตั๋วบ่ตัน อุณหภูมิมันโวย ก็เลยทำหื้อต้องหายุกหายาพ่องเน่อ ตุ๊ลุงก็เหมือนกั๋น วันก่อนก็แวบหายไป บางครั้งตื่นมาเมื่อเจ๊าเป๋นสะบึ้งสะตึง ขวายมาก็ยังแควนหน้อย บ่ายมาก็ฮ้อน บางเตื้อก็ค่ำมาฝนตก นี่ วันๆ มีสองสามฤดู นี่เป๋นเรื่องของตางธรรมชาติ เฮาก็ต้องปรับตั๋วหื้อมันเข้ากั๋นหื้อได้ เปื้อบ่หื้อมีผลกระทบกับตางร่างก๋ายเฮาตวย วันนี้ก็ขอน้อมต้อนฮับเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ก็เข้ามากั๋นหลวงหลาย ก็บางครั้งก็จะหายไป บางเตื้อก็อาจจะมาแตน มาปบมาปะกับทุกท่าน ตังขอบพระคุณต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์เน่อ ต้องคอยดูแลตางก๋านไลฟ์สดตลอด บางเตื้อมีสัญญาณเนี่ยขึ้นมาเกิดมันก็ออกไป ก็ขอต้อนรับญาติโยมตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ วันนี้ก็มากั๋นหนาแน่นอยู่ ขอต้อนรับคุณโยมสลินทิพย์ บุญเลิศ กราบไหว้สาเจ้าสาธุ เจริญปอนต้อนรับโยมพิทยาจารย์ ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี กราบไหว้สาครับ สาธุเน่อ เจริญปอนต้อนรับโยมปี้หมอมัทนา อำพันธ์ กราบไหว้สา เจริญปอนโยมปี้อัญชลี คำกิติ ตะวานี้ก็ปะกั๋น ขอบคุณตวยกับปี้หมอตวยเน่อ ตะวาร่วมบุญสถานี ตุ๊ลุงรวบรวมไปฮอมหื้อเรียบร้อยหมดละ แล้วก็ปะโยมปี้อัญชลี ตะวาก็ฝากฮอมป่อยป๋า จุดพลุมาตวย ขอบคุณเน่อ เจริญปอนคุณโยมสมศรี พรหมเมือง สาธุเจ้า เจริญปอนคุณโยมทองคำ ทิบงคำ กราบไหว้สา สาธุเจ้า เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ดอยซิว เจริญปอนคุณโยมจันทร์สาย แปงหลวง กราบไหว้สาเจ้า เจริญปอนโยมปี้ชิดชบา หรือว่าโยมปี้สมพร รัตนังเน่อ เจริญปอนโยมแม่นวลสิริ หินเขียว กราบไหว้สาเจ้า สาธุ เจริญปอนต้อนรับทุกท่านเน่อ ตี้ก่ำลังเข้ามาก็เดี๋ยวก็ก้อยไปปะกั๋นต๊ายรายก๋าน ก็ขอบพระคุณทุกท่านตี้ติดต๋ามเป๋นก๋ำลังใจ๋มาโดยตลอด ตะวานี้ในนามของสถานีวิทยุคลื่น 96 ในนามของป้อครูวัลลภ นามวงศ์พรหม ขอขอบคุณ ขอกราบขอบพระคุณครูบาอาจ๋ารย์ พระนักจัดรายก๋านทุกรูปทุกท่าน ผู้ดำเนินรายก๋านทุกๆ ท่านตวย แล้วก็เอฟซีปี้น้องป้อออกแม่ออกศรัทธานาบุญเน่อ ตะวานี้เฮาไปร่วมกั๋นดำเนินก๋านจัดงานทำบุญครบรอบสถานี แล้วก็มีก๋านจับรางวัลแจกของรางวัลอย่างมากมายก่ายก๋อง ตลอดจ๋นญาติโยมศรัทธาก็ได้นำข้าวป๋าอาหาร แล้วก็ไปร่วมกั๋นบริจาคในก๋านทำบุญตอดผ้าป่า เปื้อเป๋นก๋องทุนบริหารสถานีคลื่น 96 คลื่น 96 ในเมตตากำอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในส่วนของตุ๊ลุง พร้อมกับญาติโยมตะวานี้ก็ร่วมโมทนาบุญเปิ้นไปอยู่ 10,000 บาทถ้วนเน่อ สาธุอนุโมทนากับทุกท่าน ตี้ฮอมมาคนละเล็กน้อย ตี้ศรัทธาญาติโยมฮอมมาก็ได้ประมาณ 700-800 บาท เหลือหั้นก็เป๋นของตุ๊ลุง เพราะเฮาได้ใจ๊เวลาของตางสถานีประกาศอย่างต่างๆ อย่างค้างของตาง 104 เน่อ 104 วัดฝายหินยังบ่ได้ไปฮอมเปิ้นสัก 25 เตื้อ ก็ต้องหาโอกาสไปบำรุงกั้นน้ำกับไฟเปิ้นตวย จะได้เต้าใดบ่ได้เต้าใดนั้นก็เดี๋ยวตางป้อครูวัลลภ ผู้อำนวยก๋านเปิ้นจะได้นำแจ้งรายรับรายจ่ายหื้อญาติโยมศรัทธาแถมครั้งนึ่ง อันนี้ก็ในนามผู้ดำเนินก๋านรายก๋านตางสถานี ก็ขอบคุณทุกท่านตี้มีน้ำจิตน้ำใจ๋ในก๋านบำรุงสถานีไปร่วมกิจกรรมตะวาตี้หอคำพญามังรายเน่อ สาธุขอบพระคุณทุกๆ ท่านตวย แล้วก็ย่ำปอก็ได้รวบรวมได้ฮ้ได้ฮอม ต๋อนตี้ตุ๊ลุงขึ้นปรากฏตั๋วบนเวทีอี้ลอ อู้อย่างอันนักร้อง ขึ้นไปปบไปปะเอฟซีญาติธรรมตะวานี้ยกมือขึ้นพรึบเต็มลาน ใผเป๋นเอฟซีตุ๊ลุงพ่อง โอ้ ยกมือท่วมท้น ก็ดีใจ๋ เถิงแม้นบ่ได้โทรหากั๋น ก็บ่เป๋นหยัง โทรพ่อง บ่โทรพ่อง ก็บ่เป๋นหยัง เพราะฮู้ว่าญาติโยมศรัทธายังเหนียวแน่นอยู่ ขอบพระคุณทุกๆ ท่านตวยเน่อ ป๋ายปอ ก่อนจะปิ๊ก ก็ยังได้โจ๊กปัจจัยคนละเล็กละน้อย 10 บาท 20 บาท 50 บาท 100 ฮ้ฮอมตี้ตุ๊ลุงได้แจ้งข่าว จะมีก๋านสวดมนต์ข้ามปี๋ ต๋ามวิถีไทยวิถีพุทธ แล้วก็จะคืนมัจฉาสู่ธารา หรือว่าปล่อยป๋าสะเดาะเคราะห์เลาะนาม ในวันตี้ 1 มกราคม อันเป๋นวันขึ้นต้นปี๋ใหม่ เปื้อเอาโจคเอาชัยปี๋ใหม่กั๋น ก็อี่ป้ออี่แม่ก็จกสตางค์ฮอมกั๋นมา ก็เดี๋ยวต๊ายรายก๋านตุ๊ลุงจะอ่านเต้าตี้มีรายจื้อ หรือบ่มีรายจื้อ ว่าฮอมตะวานี้ได้เต้าใด ก็จะได้แจ้งหื้อต้านตังหลายในต๊ายรายก๋านเนาะ วันนี้ก็จะนำเอาข้อคิดเรื่องราวสารธรรมนำชีวิตมาอู้มาจ๋า อย่างตี้ได้บอกธรรมเมืองธรรมค่าว ก็เดี๋ยวรอสักระยะเนาะ จะได้รวบรวม จะได้เซาะหามาเตสน์เตสนาหื้อกับญาติโยมตังหลายตวย วันนี้ก็ฟังเอาเรื่องราวข้อคิดเล็กๆ น้อยๆ นำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ญาติโยมตังหลาย เฮามักจะได้ยินกั๋นเสมอว่า เกิดมาในโลกนี้ หรือว่าจีวิตตี้เฮาดำเนินอยู่นี้ ก็คือจีวิตคือก๋านต่อสู้ ดิ้นรน ทุกคนเกิดมาต้องดิ้นรน ต่อสู้ เปื้อหื้อจีวิตเฮาสุข เปื้อหื้อจีวิตเฮาประสบความสำเร็จ หื้อนักตี้สุด โยมป้อโยมแม่ญาติโยมตังหลาย ต้านก็คงจะได้สังเกต คงจะเกยฮู้ ใผตี้ผ่านตี้มีลูก หรือว่าผู้สืบตระกูลขึ้นมา ทุกคนคงจะเกยได้ฟังเสียงละอ่อน เสียงลูกเฮา ลูกหลานเฮาตี้เกิดตี้คลอดมาใหม่ๆ เสียงแรกตี้เฮาจะได้ยิน ก็คือเสียงร้องไห้ ละอ่อนตี้เกิดมาใหม่ๆ บ่มีลูกใผหลานใผเนาะ เกิดออกมาแล้วใค่หัวน่ะ บ่ใจ้เหมือนตุ๊ลุงทองบ่นะ เกิดมาปุ๊บ อูแว่ อูแว่ คุณแม่ขาแลคตาซอยด์ ปั๊มปั๊ม ปั๊มปั๊ม บ่มี เกิดมาจะไห้เหมือนกั๋นหมด ก๋ำแขนก๋ำละกุย ตบปี้เบี้ยนดิ้นกระเดี่ยวกระเดี่ยว ไห้อยู่แว่แว่แว่นะ นั้นในตางธรรมะเปิ้นบอกว่าแสดงว่าจีวิตตี้ออกมาสู่โลกนี้ จะต้องต่อสู้ ต่อสู้กั๋น สิ่งแรกตี้ละอ่อนจะต้องต่อสู้ หรือว่าลูกแรกเกิด เด็กแรกเกิดจะต้องต่อสู้ก็คือ เกิดออกมาผดต๊องป้อต๊องแม่มาปุ๊บ ก็ต้องมาต่อสู้กับสภาพดินฟ้าอากาศ ต่อสู้กับความฮ้อน ความหนาว ความเย็น ถ้าหากว่าร่างก๋ายแข็งแรง ต่อสู้กับธรรมชาติได้ จีวิตก็อยู่ต่อไปได้ ธรรมชาติย่อมแฝงไว้ตึงตี้เป๋นคุณและเป๋นโต้ษ ลองผ่อบางข้องลูกหลานบางคนเกิดมา โอ้ บ่ตันได้อยู่เมินสักกำ ปีกบาน ต้องเอาไปหลอมใหม่ก็มี บางพ่องก็เกิดมาได้อาทิตย์สองติ๊ดเนี่ย ก็เพราะอะหยัง เพราะบ่สามารถตี้จะฝ่าคลื่นธรรมชาติ บ่สามารถตี้จะทนความฮ้อน ความหนาว ความเย็นได้ ก็ต้องจากไป มนุษย์จะมีจีวิตอยู่ได้ก็ต้องอาศัยธรรมชาตินะ คือมีอากาศหื้อหายใจ๋ มีความฮ้อนทำหื้อร่างก๋ายอบอุ่น มีน้ำหื้อกิ๋นหื้อดื่ม มีอาหารหื้อบริโภค ในขณะเดียวกั๋นญาติโยมต้านตังหลาย ภัยธรรมชาติ หรือว่าภัยอันตรายตี้มันแฝงมากับธรรมชาติ ก็มีอยู่มากมายก่ายก๋อง อาทิเช่น ฝนตกหนัก น้ำหลากมา ก็ทำหื้อน้ำท่วม อย่างตี้ผ่านมาเนี่ย บ่กี่เดือนเนี่ย ตกมาหลายมื้อหลายวัน ก็ทำหื้อน้ำหลากไหล เอาขี้เปอะขี้โคลนมาถล่มมาท่วม อันเนี้ย เรียกว่าภัยธรรมชาติ ท่วมบ้าน ท่วมจอง ท่วมห้องหอ ท่วมเข้าของ ท่วมไฮ่นา ป๋ายบ่ปอ เป๋นอันตรายต่อชีวิต พลัดพรากจ๋มต๋ายไปก็หลายศพ ทำหื้อข้าวป๋าอาหาร หรือว่าไฮ่นาเสียหาย ลมหรือพายุปั๊ดอย่างแรง ก็เป๋นอันตราย ทำหื้ออาคารบ้านเฮือนเสียหายหักปัง ทำหื้อเสียหายไปนัก ทำอะหยังขาดความระมัดระวัง ก็ทำหื้อไฟไหม้บ้านไหม้จอง จีวิตจะขาดธรรมชาติก็บ่ได้ แต่จีวิตตี้จะอยู่กับธรรมชาติได้นั้น จะต้องเป๋นจีวิตตี้ต้องต่อสู้ เฮาผ่านมาละ น้ำท่วมน้ำนอง สิ้นเนื้อประดาตั๋ว เมี้ยตู้เตียงเครื่องใจ๊ไม้สอยท่วมหมดเสียหมด ก็ก้อยๆ ปิ๊กฟื้นเอามา ก้อยฮิบเอามาแหมใหม่ เนี่ย มันเป๋นเรื่องของธรรมชาติ แต่จีวิตตี้จะอยู่กับธรรมชาติได้นั้น จะต้องเป๋นจีวิตตี้ต้องต่อสู้ คือจะต้องมีความคงทนแข็งแรง และก็มีความระมัดระวัง หื้อป๊นจากภัยธรรมชาติ นอกจากจะต่อสู้กับภัยธรรมชาติแล้ว ก็ยังจะต้องต่อสู้เพื่อความอยู่ดีกิ๋นดี หมั่นเซาะว่าหากิ๋น หมั่นธิหมั่นหา ตรากตรำหนักเอาเบาสู้ เนื่องจากว่าโลกก่ำลังเจริญก้าวหน้านะ ญาติโยมตังหลาย ในด้านวัตถุนิยมต่างๆ ทุกอย่างมีปริมาณเพิ่มขึ้น จ๋ำนวนพลโลกก็เพิ่มขึ้น สังเกตได้จากเมื่อก่อนนี้ ละแวด แวดวงแวดใก้บ้านใก้เรือนเคียงเป๋นตี้โล่ง อย่างตุ๊ลุงเกยเล่าตี้ป้อแม่ครูบาอาจ๋ารย์ได้อู้อะ พื้นตี้โล่งสบาย ปลูกข้าวปลูกน้ำ ยามข้าวออกงวงออกมาได้เหลืองอร่ามหอมทั่วทุ่ง แต่ปัจจุบันนี้ประชากรโลกมันนักขึ้น พื้นที่ตี้จะปลูกจะฝังก็ก๋ายเป๋นบ้านจัดสรร ก๋ายเป๋นป่าคอนกรีตกั๋นไปหมด เพิ่มขึ้น เพิ่มขึ้นติ๊กๆ ก๋านทำมาหากิ๋นก็ต้องยื้อ ต้องแย่ง ต้องแข่งกั๋นกิ๋น ขึ้นรถลงเฮือก็ต้องยัดเยียดเบียดเสียดกั๋นขึ้นลง คนตี้เกรงใจ๋หื้อโอกาสคนตี้ หื้อกับโอกาสคนอื่นกลับเป๋นคนโง่ เป๋นคนเสียเปรียบ เนี่ย ก็หมายเถิงคนตี้เสียสละต่างๆ นี่ โอ้ เอาเข้าเป๋นตี้เปิ้นมองหื้อเฮาอย่า เป๋นฝ่ายเสียเปรียบอะ คนตี้หน้าด้านหน้อย ตี้ฉวยโอกาสหน้อย ก็เป๋นคนฉลาด อี้นี่ มันปิ้นนะ โลกบ่าเดี่ยวนี้นะ คนตี้ทำคุณงามความดี สร้างบารมีธรรมนี่มักจะถูกตราหน้า ตรงกั๋นข้ามคนตี้บ่ค่อยอิหยังสักอย่าง หน้าไหว้หลังหลอกอี้เต๊อะ กลับจะเป๋นฝ่ายได้ดี เป๋นฝ่ายได้เปรียบ จะเข้าโฮงเฮียนก็ต้องสอบแข่งขันแสดงความดีเด่น เฮียนสำเร็จแล้วจะเข้าทำงานก็ต้องแข่งขันแหม เปิ้นฮับสมัคร 10 คนเน่อ คนไปสมัครเป๋นหมื่นๆ ปู้นเนี่ย ได้ทำงานแล้วก็ต้องแข่งขันเปื้อเกียรติยศ เปื้อจื้อเสียง ถ้าบ่จาอั้นก็จะเป๋นคนล้าหลัง เข้ากับสังคมบ่ได้ ก็จะปบแต่เรื่องตี้จะต้องต่อสู้ทั้งนั้น เนี่ย เฮาหันว่าชีวิตคือก๋านต่อสู้นะ เกิดมาแล้วถ้าบ่สู้อยู่บ่ได้ ก็เปิ้นฮ้องว่าคนล้าหลังไป ต้านสาธุชนญาติโยมอี่ป้ออี่แม่ตังหลาย ก๋านต่อสู้หนักยิ่งของชีวิตคือก๋านต่อสู้เปื้อความดี องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้ทรงตรัสสอนว่า จะชนะความชั่ว จงชนะความชั่วด้วยความดี คนดีคนชั่ว ความดีความชั่ว มันเป๋นของกู้กั๋น มีมืดก็มีแจ้ง มีดำก็มีขาว จะทำสว่างหรือว่าทำแจ้งหื้อมืด จะทำหื้อมืด ตี้มืดหื้อแจ้งนั้น มันเป๋นสิ่งตี้ทำได้โดยง่าย แต่จะทำมืดหื้อสว่าง จะทำดำหื้อขาว อันนี้เป๋นสิ่งตี้ยาก ญาติโยมต้านตังหลาย ก๋านต่อสู้เปื้อความดีก็เช่นเดียวกั๋นเน่อ ก๋านทำดี เป๋นก๋านทวนกระแส เหมือนกับพายเฮือทวนกระแสน้ำ จะต้องออกก๋ำลัง จะต้องมีความรอบคอบ ในโลกนี้ญาติโยมต้านตังหลาย มีตึงคนชั่ว หรือว่าในโลกนี้ว่าคนชั่วมีนักกว่าคนดี จึงมีก๋ำลังถ่วงหื้อหันชั่วเป๋นดี หื้อหันผิดเป๋นถูกอยู่เสมอ เช่น หันว่าคนตี้ฉ้อโกงเป๋นคนฉลาดนะ บ่าเดี่ยวนี้มันปิ้นไปนะ คนตี้มั่งมีเป๋นคนมีเกียรติ คนตี้ทำความดีมีความซื่อสัตย์สุจริต กลับเป๋นคนโง่เขลา ในโลกปัจจุบันนี้เป๋นคนไร้เกียรติ คนตี้จะทำความดีจะต้องมีชีวิตอยู่ด้วยก๋านต่อสู้น่ะ ก๋านต่อสู้กับสังคมตี้มีความเป๋นสุขเหลื่อมล้ำต่ำสูง ต่อสู้กับอารมณ์ฝ่ายต่ำ ตี้ทำหื้อจิตใจ๋ตกไปในอารมณ์ฝ่ายชั่ว ก๋านต่อสู้กับอารมณ์ตี้เป๋นฝ่ายต่ำ อันนี้แหละเป๋นก๋านต่อสู้ตี้ยิ่งใหญ่ เฮาจะต้องฝืนต้องทำหื้อได้ เพราะเมื่อชนะอารมณ์ฝ่ายต่ำได้ก็จื้อว่าชนะได้กู้อย่าง บางครั้งจิตใจ๋เฮามันจะมั่วไปตางปู๊น ก็พยายามดึงสติเฮาเข้ามา ดึงจิตดึงใจ๋เฮาเข้ามา โดยก๋านมีศีลมีธรรมนี่แหละ ก่อยควบคุมสติ ก่อยควบคุมอารมณ์ของเฮา น้อมจิตรำลึกอยู่เสมอ ก็จะทำหื้อฝ่าฟันไปได้ วิถีชีวิตความเป๋นอยู่ของเฮาก็เช่นเดียวกั๋น อย่างตี้ได้บอกไป วิถีชีวิตของคนเฮาเกิดมาตึงวันตึงวันนี้ บ่ต่างอะหยังเน่อ ญาติโยมตังหลาย บ่ต่างกับก๋านเตียวตางเดินตาง ก็ย่อมตี้จะมีจุดเริ่มต้น และก็มีจุดหมายปลายตางตี้จะเถิง ก๋านเดินตางไก๋ เมื่อเริ่มต้นตรงต๋ามเส้นตางตี้จะไป ก็ย่อมตี้จะมีความหวังจุดหมายปลายตางได้ แต่ถ้าว่ามันสะเปะสะปะหาจุดหมายปลายตางบ่ได้ สุดท้ายเฮาก็ลำบาก บ่ว่าจะขึ้นรถ แม้แต่เฮาจะเดินตางไปกรุงเทพฯ กรุงนาแบบนี้ ไปซื้อตั๋ว เปิ้นก็จะมีเวลาหื้อ เครื่องบินจะขึ้นเวลานั้น เฮาก็ต้องเตรียมพร้อม เตรียมความพร้อมไปเถิงสนามบินเวลาเต้าอั้น ขึ้นตรงต่อเวลา เปิ้นบ่รอเฮา เฮาต้องบริหารเวลาก๋านเดินตาง ก๋านตี้จะไต่เต้าไปหาความสุข เฮาต้องเดินต้าเดินตางหื้อถูกตาง ตางเดินตี้จะเข้าไปหาความสุขนั้นก็คือศีลธรรม ในตางพระพุทธศาสนา วิถีชีวิตของชีวิตเฮาตี้เปรียบกับก๋านเดิน กับตางเดิน จะต้องฮู้ว่าหนตางตี้เฮาจะเตียวนั้นเป๋นจาใด เมื่อฮู้แล้วเฮาก็ต้องหลีกต้องเล้น เปิ้นบอกว่าตางไปตางหน้านี้เป๋นหลุมเป๋นโม่งเน่อ เฮาก็พยายามเว้น เหมือนอย่างตี้บอกว่าทำอะหยังตี้มันผิดศีลผิดธรรม จะต้องได้ฮับโต้ษจานี้เน่อ เฮาสร้างคุณงามความดีจะต้องได้ผลดีจานี้เน่อ เปิ้นชี้แนะ แต่ถ้าเฮาฝืน เฮาบ่ไปต๋ามตาง บ่ไปต๋ามวิถีชีวิตนั้น ความเดือดร้อนก็จะตวยมา วิถีชีวิตเฮาก็จะเสื่อมจะเสียไป ก๋านทำก๋านทำงานทุกอย่างก็จะต้องมีไปในตางสัมมาทิฏฐิ เว้นจากก๋านมิจฉาทิฏฐิ ก็คือความกึ๊ดความหันตี้ผิด เถิงวันนี้ระหว่างสัมมาทิฏฐิกับมิจฉาทิฏฐินี่ มิจฉาทิฏฐิจะแซงนะ กึ๊ดหันอย่างได้ตางผิดๆ บ่ฮู้จักแยกแยะ อันไหนผิด อันไหนถูก เพราะฉะนั้นก็ฝากไว้กับสาธุชนญาติโยมเฮาเจ้าข้าตังหลายเน่อ เมื่อฮู้ว่าเฮาทำอะหยังผิดพลาดไปแล้ว ก็มีโอกาสตี้จะปิ๊กกลับตั๋วอยู่ อย่างเนี่ย บ่กี่วันตางหน้านี้ ปี๋เก่าจะป๊นไป ปี๋พุทธศักราชใหม่จะมาแล้ว เฮาก็ต้องมาวิเคราะห์ พินิจพิจารณาดูวิถีชีวิต ก๋านดำเนินชีวิตของเฮาในรอบปี๋ตี้จะผ่านไปเนี่ยว่ามันเป๋นจาใด ประสบความสำเร็จ สำเร็จผลนักกาว่าน้อย แล้วเฮาดำเนินระหว่างความดีกับความชั่ว เอามาจั้งเอาคนเดียว ไม่มีใครรู้ได้เท่าตัวเรา ทำอะหยังลงไป เฮาก็ฮู้ด้วยตั๋วเก่า แก้ไขจาใด เฮาก็ต้องแก้ด้วยตั๋วเอง ผู้อื่น ครูบาอาจ๋ารย์เพียงแต่เป๋นผู้ชี้แนะ ชี้นำ ชี้ตาง เฮาเต้านั้นแหละตี้จะต้องแก้ เมื่อเฮาฮู้มันผิดพลาด มีโอกาสกลับตั๋ว เริ่มต้นตี้ถูกต้อง เฮาก็ต้องเริ่มปรับ ปรับ ทิศปรับทางขึ้น ผู้ตี้ปาจีวิตของตั๋วเก่าไปสู่จุดหมายปลายทางบ่สำเร็จ ล้มเหลวเหล่านั้น ก็เพราะบ่ประพฤติปฏิบัติต๋ามแนวตาง บ่ควบคุมจิตใจ๋ของเฮา เมื่อเฮาค้นหาสาเหตุความล้มเหลวได้แล้ว แตนตี้จะฟั่งปรับตั๋วปรับตน ก็ปรากฏว่าบ่สนใจ๋ ป่อยไปเลยต๋ามเลย สุดท้ายความสำเร็จก็บ่สามารถจะเกิดขึ้น เพราะฉะนั้นฝากไว้เน่อ แหมบ่กี่วันไปตังหน้านี้ เฮายังมีโอกาสกลับเนื้อกลับตั๋วกลับใจ๋ ปรับพฤติกรรมต่างๆ ของเฮา ตั้งเข็มนาฬิกาชีวิตของเฮาได้ด้วยตั๋วเอง แล้วก็พยายามแหวกว่ายไปฝ่าฟันปัญหาอุปสรรคต่างๆ เหล่านั้นไป จากตี้เฮาล้มเหลวเพราะอะหยัง หาสาเหตุมันไป จากตี้เฮาบ่สำเร็จมันเป๋นเพราะอะหยัง ดูตั๋วอย่างของคนตี้เปิ้นมีความสำเร็จ หาตั๋วอย่างของคนตี้เปิ้นประสบความพร้อม แล้วเฮาก็นำมาปฏิบัติ ก็จะทำหื้อเฮาก้อยๆ คลี่คลายจากปัญหาอุปสรรคต่างๆ ปี๋ตี้แล้วอาจจะเป๋นคนฟุ้งเฟ้อฟุ่มเฟือย ใจ๊จ่ายสุรุ่ยสุร่าย บ่ฮู้จักเก็บ ปี๋ใหม่จะมานี่เฮาก็ปรับ ปี๋ตี้แล้วอาจจะเป๋นคนตี้สำบะเลเทเมา ก๋านงานก็บ่เอา หนักก็บ่เอา เบาก็บ่สู้ กิ๋นๆ แอ่วๆ สำบะเลเทเมาไปเรื่อย เฮาก็มาปรับตั๋วเก่าเฮา โดยเอาธรรมะเข้ามาควบคุมจิตใจ๋เฮา ก็จะนำปาหื้อชีวิตความเป๋นอยู่ของเฮาประสบความสำเร็จสำริดได้เน่อ วันนี้ตุ๊ลุงก็ได้นำเอาธรรมะเล็กๆ น้อยๆ ปกิณกธรรมมาฝาก ในเรื่องของพื้นฐานของชีวิต แล้วก็วิถีชีวิตของคนเฮา พื้นฐานมันบ่เต้ากั๋น แล้วก็กับวิถีชีวิตของคนเฮาก็บ่ใจ้ว่าจะสำเร็จเหมือนเดียวกั๋นหมด มันก็ควบคู่กั๋นไป แต่ตี้แน่ๆ ตี้สำคัญนั้นไซร้ก็คือนำเอาหลักธรรมคำสอน ตี้องค์พระผู้มีพระภาคเจ้า ตลอดจ๋นนักปราชญ์ราชบัณฑิต ผู้ฮู้เปิ้นได้นำมาพร่ำมาสอน เฮาก็ไซร้เอาพินิจพิเคราะห์ทดลองนำมาใจ๊ ในก๋านดำเนินชีวิตประจ๋ำวันของเฮา ก็จะประสบความสำเร็จสำเร็จผลได้เน่อ คือมีสัมมาทิฏฐิ ความกึ๊ดความหันตี้ถูกต้อง จะไปเป๋นมิจฉาทิฏฐิ เอาความกึ๊ดความหันตั๋วเก่าเป๋นใหญ่ จะไปเอาอัตต๋าตั๋วตนเป๋นใหญ่ เอาธรรมาธิปไตยเป๋นใหญ่ เอาธรรมะ เอาหลักธรรมคำสอน มาชี้แนะ มาประพฤติปฏิบัติ ชีวิตเฮาก็จะประสบความสำเร็จ สำเร็จผล วิถีชีวิตของเฮาก็จะเถิงจุดหมายปลายตางได้ ในโอกาสตี้แหมบ่กี่วันก็จะสิ้นปี๋ ก็ขอนำธรรมะเล็กๆ น้อยๆ ปกิณกะข้อกึ๊ดข้อธรรมสารธรรมนี้ ฝากฝังเป๋นข้อกึ๊ดกับทุกท่านในวันนี้ตวยเนาะ ก็จะเข้าสู่โหมดท้ายรายก๋านแล้วเน่อ ฝากไว้กำน้อยกำน้อย เอากำนักก็ลืมหมดอะ ในเวลาชั่วโมงนี้เนี่ย ฝากธรรมะหื้อหมด รับรองได้แหมน้อยเดียวมันจะลืมนะ เพราะนั้นก็เก็บเอากำน้อยกำน้อยกำน้อย สะสมไปทีละเล็กละน้อย ฟังแล้วก็เก็บไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ ก่อนตี้จะได้ไปอู้ไปเอ่ย ตั๊กตายปี้น้องศรัทธา ก็มีข่าวสารงานบุญมาแจ้งมากล่าวหื้อเน่อ วันนี้ลืมเอาใบนะครับมาตวยแถมละ ก็จะแจ้งเต้าตี้จ๋ำได้เนาะ ตี้วันตี้ 31 วันตี้ 1 ตี้วัดโต้งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย ก็จะมีงานทำบุญฟังเตสน์มหาจาติ ทำบุญส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่เน่อ เจื้อเจิญเจริญปอน ญาติโยมตังหลายไปฮ่วมกั๋น ตี้วัดโต้งหมื่นน้อย เปิ้นมีเตสน์มหาจาติตลอดวันตลอดคืน ในวันตี้ 31 ข้ามไปจ๋นเถิง 1 มกรา เป๋นวันสวดมนต์ข้ามปี๋ ต้อนฮับปี๋ใหม่ตวย ใผจะไปเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมก็ไปได้เน่อ ไปฮ่วมบุญกุศลตวยกั๋น แล้วก็ตี้วัดเมืองขอน วัดเมืองขอนก็จะมีงานฟังเตสน์มหาจาติเช่นเดียวกั๋นปู๊น อันนี้วันตี้ 15 เป๋นฤๅษีเปงว่ะ วันตี้ 15 ก็จะมีก๋านเตสน์ธรรมมหาจาติ ก็เจิญทุกท่านไปร่วมกั๋นตวย ในช่วงนี้ก็จะมีงานปอยหลวง ปอยล้อ ปอยหลวงก็เริ่มมาแล้ว ปี๋นี้ก็นักปอควรอยู่ ปอยล้อก็หลายตี้ ปอยหลวงก็คืองานเฉลิมฉลอง กุฏิสงฆ์โฮงหลวง ศาลา ตลอดจ๋นเสนาสนะต่างๆ ของวัดวาอาราม นี่เปิ้นฮ้องว่าปอยหลวง ปอยล้อก็คืองานประชุมเพลิง งานพระราชทานเพลิงศพครูบาสังฆะ ครูบาอาจ๋ารย์เจ้าเน่อ จะเจิญเจริญปอนญาติโยมได้ไปฮ่วมโมทนาบุญ สร้างบุญกุศลตวยกั๋น แล้วก็ต๋อนนี้เจริญปอนต้อนฮับญาติโยมตี้เข้ามาต่อจากตะกี้เน่อ ก็มีโยมแม่นวลสิริ หินเขียว แล้วก็นี่อะหยัง หลวงป้อพระครู พระครูอะหยังหมู่เน่อ พระครูก่ำลังชมอยู่ เจริญปอนต้อนฮับโยมแม่อุ๊ยน้องแฮกเกอร์ เจริญปอน ศาลาไม้งิ้ว ศาลาไม้งิ้วนี่มันต้องบอกว่าเป๋นศาลาหยังเนาะ ศาลาแป๋งคอนโด คอนโดหื้อผู้วายชน ขอบพระคุณเน่อ วันนี้เปิ้นมาลักซองกั๋นหลายนะ เจริญปอนยายเอ้ย ดอยซิว กราบไหว้สาเจ้าตุ๊ลุงเจ้า สาธุ อนุโมทนาตวย ตุ๊ลุงได้ประกาศเจิญจวนญาติโยมตังหลายเน่อ อย่างตี้ได้บอกไปตะกี้ ก็ในวันตี้ 31 ตางวัดวังสิงห์คำก็จะมีงานสวดมนต์ข้ามปี๋ ต๋ามวิถีไทยวิถีพุทธ ต๋ามกำสั่งของผู้บังคับบัญชา มีมหาเถรสมาคมเป๋นต้น เปิ้นได้สั่งหื้อทุกวัดทั่วราชอาณาจักรได้จัดกิจกรรมสวดมนต์ข้ามปี๋ แล้วองค์สมเด็จพระสังฆราช พระอริยวงศาคตญาณ สมเด็จพระสังฆราช ก็พระองค์จะทรงประทานไฟพระฤกษ์จุด เป๋นฤกษ์เป๋นชัยปี๋ใหม่หื้อทุกวัดตวย ตี้วัดวังสิงห์คำก็ดำเนินก๋านมาหลายปี๋ตวยกั๋น นำปาญาติโยมศรัทธาสวดมนต์ข้ามปี๋ ปี๋นี้ก็จะมีกิจกรรมเพิ่มมาก็คือ คืนมัจฉาสู่นาวา ปล่อยป๋า ป๋าหน้าเขียง ป๋าตี้เปิ้นจะเอาไปเชือดไปแก๋งเป๋นอาหารนั่นน่ะ เฮาก็จะไปไถ่ซื้อจีวิตเปิ้น หื้อจีวิตเป๋นตานสะเดาะเคราะห์เลาะนามปี๋ใหม่ จะเป๋นกิโลเต้าใดบ่ฮู้เน่อ ตุ๊ลุงก็ตึงบ่ได้ถามเตื้อ ก็เลยบอกหื้อญาติโยมศรัทธาใผจะไห้จะฮอม ก็ต๋ามเจตนาศรัทธา ส่วนพลุตี้เฮาจะจุดเฉลิมฉลองมีตึงพลุเสียงพลุแสง ก็เฉลี่ยแล้วก็ลูกละหรือว่าแก่นละ 150 บาท 150 บาท อันนี้เฉลี่ยกั๋นไปตึงเสียงตึงแสง จะได้กี่แก่นก็เอาว่ากั๋นไปต๋ามนั้น ส่วนป๋าก็สุดแล้วแต่ ญาติโยมจะฮอมคนเต้าใดก็สุดแล้วแต่เน่อ ตะวานี้ก็ได้ร่วมโมทนาสาธุอย่างตี้ได้บอกไป วันนี้ก็ขอนำอนุโมทนาบุญกับทุกท่านเน่อ ขอบคุณโยมป้อสมาน ยาวิชัย โยมแม่จันทร์ ยาวิชัย อาจ๋ารย์ดลชัย ยาวิชัย บ้านเจ้าแลแม่แตง หรือคอนทรายเปิ้นในนามเปิ้นฮ้องเมืองแกนพัฒนา ร่วมทำบุญมาตะวา 250 บาท สาธุอนุโมทนาเน่อ นอกจากนั้นก็คือขอขอบคุณคุณแม่สุวรรณี ยาวิระ พร้อมครอบครัวบ้านก๋างตุ้ง ก๋างทุ่ง ก๋างต้งนะ ตำบลสันพระเนตร สันทราย ร่วมทำบุญตะวานี้ 80 บาท ขอบคุณแม่บุญปัน อุบคำ บ้านจ้างกระดาษ ตุ้งต้อม สันป่าตอง ร่วมทำบุญ 100 บาท อนุโมทนาขอบคุณกับโยมปี้อัญชลี คำกิตติเน่อ บ้านเหมืองห้า สันนาเม็ง ร่วมทำบุญ 100 บาท อนุโมทนาบุญขอบคุณกับโยมแม่อนง บุญยวง แม่อนง บุญยวงนี่จะมีไปกู้ มาไปกู้กับแม่อุ๊ยหม่อน จันทร์คำ แสงบุญนะ แม่อนง บุญยวง ร่วมทำบุญตะวา 500 บาท ขอบคุณกับโยมแม่จันทร์ จอมใจ บ้านสันทรายลวงเหนือ ดอยสะเก็ด ร่วมทำบุญมา 100 บาท แล้วก็มีโยมแม่ อย่างนี้ แม่วันดี บ้านหนองจ๊างก่ะ ถ้าอ่านผิดสุมาเน่อ ร่วมทำบุญมา 100 บาท ขอบคุณโยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลาน บ้านหนองแต้น สันป่าตอง ร่วมทำบุญ 500 บาท แล้วก็ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ โยมป้อประสิทธิ์ โยมแม่ศรีพร ทนายสุธี นางสาวนันทยา ทองทิพย์ นางบัวคำ นายศิลา สุวรรณ ร่วมถวายปัจจัยตึงก้าพลุ ปู๋จาพลุ ปู๋จาป๋า จ๋ำนวน 5,000 บาท สาธุอนุโมทนาบุญตวย นอกจากนั้นก็มีโยมแม่บุญปั๋นมีงาน โยมปี้จงรักมีงาน โยมปี้ผ่องพิษ โยมยานิสามีงาน ร่วมปู๋จาพลุ แล้วก็ปล่อยป๋า รวมเป๋นเงิน 1,000 บาท ขอบคุณอนุโมทนาบุญกับปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ร่วมทำบุญปล่อยป๋าและจุดพลุเฉลิมฉลองปี๋ใหม่ 500 บาท ขอบคุณกับโยมปี้หมอมัทนา อำพันธ์ พร้อมครอบครัวอำพันธ์เน่อ สามีกาลูกเต้า ร่วมปู๋จา ตะวานี้ร่วมทำบุญสถานีตวย แล้วก็ร่วมปล่อยป๋าจุดพลุเป๋นจ๋ำนวนเงิน 850 บาท ในส่วนของสถานีตุ๊ลุงก็นำไปฮอมเรียบร้อยละ ขอบคุณอนุโมทนาบุญกับโยมป้ออาทิตย์ แม่จันทิพย์ พวงขันแก้ว บ้านวังสิงห์คำ นี้ร่วมปล่อยป๋าจุดพลุ 100 บาท โยมป้อจันทิพย์ แม่ลำดวน กันทวงศ์ บ้านวังสิงห์คำ ร่วมทำบุญปล่อยป๋าจุดพลุเป๋นจ๋ำนวน 200 บาท แล้วก็มีญาติโยมตี้หื้อฮอมคน 10 บาท 20 บาท 50 บาท คน 100 เน่อ แต่ว่าบ่มีจื้อนะ รวมแล้วก็เป๋นปัจจัยทั้งหมดอยู่ 2,200 บาท 2,200 บาทเน่อ ตี้ตะวา ขอบคุณอนุโมทนาบุญกับทุกท่านตวย ยังมีโอกาสมีเวลาเน่อ ก็จะฮับบริจาคไปเรื่อยๆ ต๋ามเจตนา โดยบ่ได้บังคับกฎเกณฑ์เน่อ ใผจะฮอมก็ฮอมไป ใผบ่ได้ฮอมก็บ่เป๋นหยัง ต๋ามจิตเจตนาญาติโยม ในโอกาสทำบุญส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ ส่งปี๋ 67 ต้อนฮับปี๋ 68 เปื้อเป๋นมังคละมงคลความสุขสบายใจ๋ ก็เดี๋ยวเปิ้นจะมาดราม่า ความจริงส่งเปิ้นก็ตึงไป บ่ส่งเปิ้นก็ตึงไป ต้อนฮับเปิ้นก็มา บ่ต้อนฮับเปิ้นก็มา แต่ว่ามันเป๋นสิ่งตี้เฮาได้ปฏิบัติแล้วเฮาสบายใจ๋ บุญคือความสุขใจ๋ มันบ่ได้หันเป๋นหน่วยหยังบ่าเปล่า ยิ่งบ่าเดี่ยวนี้สื่อต่างๆ มันนัก ญาติโยมศรัทธาก็อาจจะไขว้เขว เฮาเกยปฏิบัติจาใดก็ปฏิบัติกั๋นไปจานั้นนะญาติโยมเหย อันจะหื้อมันเป๋นอรหันตาหมด ปุ๊บเดียวเต้าเดียวกั๋นหมด มันก็เป๋นไปบ่ได้ ก็ก้อยซึมซับไป ศึกษาไป จะไปใจ๋ฮ้อน พุทธเจ้าเปิ้นตึงเปรียบก๋านทำบุญสุนตานหรือว่าผญา ปัญญาคนเฮาน่ะ เหมือนบัวสี่เหล่านั่นน่ะ ก็เกยเอามาอู้มาเล่าหื้อฟังละ ก็ก้อยเยียะไปสร้างไป บารมี ปารมี หรือผญา ปัญญาคนเฮามันบ่ใจ้เต้ากั๋น อันเปิ้นไปวัดไอคิวคนจาใด ไอคิวสูง ไอคิวต่ำเนี่ย ถ้าไอคิวสูงหมดก็บ่ต้นหลวกเหมือนกั๋นหมดเนาะ มีใผอยู่ มีใผฮับจ้าง ไปจ้างใผ กูก็รวย มึงก็รวย กูก็ฮู้ มึงก็ฮู้ ไปสอนใผอะ มันก็เป๋นไปจาเนี้ย ก๋านทำบุญสุนตานก็เช่นเดียวกั๋น เมื่อเฮาพร้อม เฮาก็ทำไป บ่ต้องไปฟังกำบ้านเหนือบ้านใต้ กำนั้นกำนี้ ฟัง ทำแล้วเฮาสบายใจ๋ เฮาก็ทำไปเต๊อะ บรรพบุรุษบรรพชนเฮาเป๋นปันปันปี๋ ปฏิบัติกั๋นมาจานี้ เฮาก็ทำกั๋นไป ก็ฝากไว้เน่อ เข้าสู่โหมดต๊ายรายก๋าน ใผจะอู้ตวยก็เข้ามาเน่อ ต๋อนนี้เหลือเวลาอีกนิดหน่อย ปบปะกับปี้น้องตางบ้านตางจองตางหน้าจอ ขอบคุณกับแม่เลี้ยงดาหวันเน่อ น้อมกราบไหว้สา เอาใจ๋เซาะมาเน่อ มาฮุบมาจ้วยกั๋นฮอมซื้อป๋า ป่อยป๋าจุดพลุ ขอบคุณอาจ๋ารย์ศรีพร ณ วงศา ก่ำลังติดต๋ามฮับชมฮับฟัง ก็เดี๋ยวก็ต้องไปทำงานปฏิบัติหน้าตี้ จะร่วมบุญกุศลก็ร่วมได้เน่อ อาจ๋ารย์สมพรตวย อาจ๋ารย์ศรีพร ครูซ้อน อาจจะเป๋นฮ่วมจุดพลุ วันขึ้นต้นปี๋ใหม่ต้อนฮับศักราช ตุ้มตั้มตุ้มตั้มนะ โอ้ มันผ่อแล้วมันม่วน รุ่งโรจน์โชติช่วงชัชวาล เฮาได้มีส่วนร่วมตวยเปิ้น ตลอดจ๋นป่อยป๋าคืนมัจฉาสู่นาวา หื้อป๋าได้มีจีวิตอยู่ เฮาก็จะได้มีจีวิตยืนยาว ตางบ้านใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 081 783 6540 081 783 6540 ต๋อนนี้ก็ตางคณะสงฆ์จังหวัดเจียงใหม่ ในเมตตาบารมีหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่เน่อ ก็ได้มีดำริในก๋านกึ๊ดล้ำตำสร้างพุทธมณฑล สถานตี้ศูนย์รวมจิตใจ๋ ศูนย์รวมกิจกรรมของคณะสงฆ์ของญาติโยมศรัทธาในจังหวัดเจียงใหม่เฮา ก็เจิญจวนญาติโยมเน่อ ใผจะไห้จะฮอมในก๋านสร้างพุทธมณฑล ต๋อนนี้ก็เริ่มดำเนินก๋านไปเรื่อยๆ โดยมีคณะสงฆ์แต่ละตำบล แต่ละอำเภอก็จ้วยกั๋น โดยมีเถระบัญชาจากหลวงป้อเจ้าคณะจังหวัด รองเจ้าคณะจังหวัดตวย เจริญปอน ครับ เมืองแกนพัฒนา สาธุ อนุโมทนาเน่อ ป้อสมาน ยาวิชัย จากเมืองแกนพัฒนา ตะวาปะกั๋นตี้หอคำ ยื่นซองมาเรียบร้อย 250 บาท พุนึ่งแก่น ป๋าแหม 100 ขอบคุณเน่อ ภาษาอังกฤษอ่านยากเนาะ อ่านว่าจาใดก็บ่ฮู้เน่อ เนี่ย เทพ สาธุ อ่านผิดอ่านหยังก็สุมาเน่อ กราบไหว้สาตุ๊ลุงจ้าค่ะ อนุโมทนาสาธุเจ้าค่ะ มันอ่านว่าจาใดก็บ่ฮู้ เป๋นว่าตุ๊ลุงต้อนฮับ ฮับทราบเนาะ มันเป๋นภาษาอังกฤษนี่นะ อันน่ะ ข้าน้อยเพืองดินอ่านบ่ได้ จะลัดก็กั๋วลัดบ่ถูก อ้าว ตางบ้านใผจะอู้ตวยแหมเข้ามา เหลือเวลาแถมน้อยเดียว ประมาณ 4-5 นาที ทดเวลาหื้อได้อู้ มีใผอู้ตวยเนาะ เมื่อใดก็มีป้อสมานเมืองแกนเหีย ก็มันแม่หยังก็ แม่หม่อนจันทร์คำเหีย สามสี่ราย สุมาอภัยเน่อ เสียงกระแอมกระไอเริ่มมาละ ก็ก๋านงานก็เริ่มจะหนาแน่น แล้วก็เข้าสู่โหมดก๋านท่องเที่ยว ในช่วงนี้จะหันว่านักท่องเที่ยวต่างชาติก็เริ่มมาหลาย มาแอ่ว เพราะเฮาว่าช่วงอะหยัง ไฮไลท์ ไฮซีซั่น โดยเฉพาะอากาศตางเหนือเฮานี่ก่ำลังเริ่มเย็น เปิ้นมาสัมผัสอากาศหนาว เฮาในฐานะเจ้าของบ้านเน่อ ตุ๊ลุงก็ฝากไว้ตวย ปฏิสันถานต้อนฮับเปิ้น เปิ้นมาแอ่วมาเยี่ยมมาเยือน ทำหื้อเศรษฐกิจต่างๆ เฮาก็กระเตื้องขึ้น ก็ต้อนฮับขับสู้แขกบ้านแขกเมืองตวยกั๋น จะไปว่าบ่ใจ้หน้าตี้ของเฮานะ จ้วยกั๋นไป เจริญปอนเน่อ โยมสมทรง สิทธิตา โยมมาลี โยมมาลี กัลยา สาธุเจ้า อี้ก่ะ อันต้องกำกับมาตวย ตุ๊ลุงจะได้อ่านถูก ถูกต้อง มาลี กัลยา สาธุ ขอบคุณเน่อ แม่เลี้ยงนงเยาว์ บุญช่วย กราบสาธุเจ้า เจริญปอนเน่อ ก่ำลังเข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ ตางบ้านตางจองเงียบหายไป ตุ๊ลุงก็เหมือนกั๋นเน่อ บางครั้งก็หายอย่างตี้ได้บอกไปนะ ได้มาจัดพ่อง บ่ได้จัดพ่อง บ่ว่าจะเป๋นตางคลื่น 96 บ่ว่าจะเป๋นคลื่น 104 อย่างวันนี้นั่งจัดไปก็สะลึมสะลือสะลึมสะบือนะ วันก่อนก๋านจ๋ำวัดบ่ค่อยสนิทช่วงนี้ มัน กำว่าจ๋ำวัดตุ๊เจ้าคือนอนหลับนั่นละ หลับหลับตื่นตื่น บางเตื้อก็ไหว้พระสวดมนต์เสร็จเข้านอน เข้าจ๋ำวัด ประมาณสักเตี้ยงคืน ตี 1 ตื่นแล้ว ตื่นแล้วมันก็บ่ใค่หลับนะ มันจะไปหลับใก้แจ้งปู๊นหั้นมะ ก็จะต้องได้ตื่นมาทำวัตรสวดมนต์เนี่ย เพราะฉะนั้นมันปรับตั๋วบ่ตัน เอา ไขตะแล่ตะแล่ แล้วก็หลุดไปเหีย ยังบ่ทันได้อู้ มันหลุดไปละ เข้ามาใหม่เน่อ 081 783 6540 เข้ามาใหม่ 081 783 6540 ใผจะอู้ตวยตุ๊ลุง เช็คสัญญาณเหียหน้อย แล้ววันนี้มีคนเดียวพอลก เป๋นดีอินดูตั๋วเก่าเนาะ มานั่งเตสน์นั่งบรรยาย 1 ชั่วโมง คนตางบ้านฟังคนเดียว มีป้อสมาน ยาวิชัยคนเดียว นอกนั้นดักปิ้ง ถ้าตุ๊ลุงอู้ก็ว่าโจม เปิ้นบ่โทรก็โจม เห็นบ่ บ่ได้โจมนะ อ้าว เจริญปอน จากตางใดเจ้า ห้าง อ๋อ ห้างสัตว์ลำปางหนา แม่หยังก่อ ปี๋หน้าก็มาแหมเน่อ เออ บ่าเดี่ยวบ่าลำมีแม่ จะบอก ออกอากาศบอกเอา บ่ได้มีบัตร เออ แต่ก่อนจะมีบัตรเชิญ ต๋อนนี้ใจ๊เสียงเชิญเอา เน่อ สาธุเน่อ บุญรักษา สาธุ แม่ละอองจากจังหวัดลำปางหนา เจริญปอน เจ้า ใผจะโละขึ้นมาทำบุญ 500 ฮะ น้องยาวบุญช่วยกา อ๋อ สาธุ แม่ สจ. เออ ลุกแล้วยัง สจ. อ๋อ ไปกรุงเทพฯ แหมเมาะ เออ เออ สาธุเน่อ เดินตางปลอดภัย อนุโมทนาสาธุ ขอบคุณ อนุโมทนา เจริญปอน เจ้า แม่จันเพ็ญ ใจคำ บ่ เดี๋ยวก่อนเน่อ เดี๋ยวจะจดก่อน แม่จันเพ็ญ ใจคำ แม่จันเพ็ญ ใจคำ ใผแหมก่อ นายพยุงศักดิ์ เดี๋ยวก่อนเน่อ สายซ้อน รอสักครู่ พยุงศักดิ์ นางสาว นส. พิมนารา ใจสุรชัย หนองโคตรคุเนาะ เออ สาธุเน่อแม่เน่อ อนุโมทนาบุญ บุญฮักษา สาธุ เจริญปอน เออ เจริญ เจ้า ฟังอยู่ตางใดก่อ อ๋อ บ้านดงเจริญเนาะ สัญญาณชัดเจน เออ สาธุ อนุโมทนาเน่อ บุญฮักษา ขอบคุณ อนุโมทนาเน่อ กับโยมแม่จันใจคำ โยมพยุงศักดิ์ นางสาวพิมนารา ใจสุรชัย บ้านหนองก้นครุ สันทราย ร่วมโมทนาบุญจุดพลุและปล่อยป๋า 500 บาท แล้วก็มีโยมแม่นงเยาว์ บุญช่วย หรือแม่น้อย แม่นงเยาว์ บุญช่วย แม่ท่าน สจ. จิรันพร ก็ร่วมโมทนาบุญ 500 บาท สาธุ บุญฮักษาเน่อ มีอีกไหมเอ่ย เหลือเวลาอีกนิดหน่อยจะหมดแล้ว ใผฟังอยู่ตางใดตี้ไหน ตุ๊ลุงฮ้างเวลาไว้ปอควร เปื้อหื้อจะได้อู้ได้จ๋ากับตางบ้านตางจอง ตะกี้เป๋นรายก๋านฝากธรรมะข้อคิด วันนี้เกี่ยวกับเรื่องของวิถีชีวิต ก๋านดำเนินชีวิตของคนเฮา เฮาเกิดมาทุกคนอย่างตี้ได้บอกไป เกิดออกมาลูกใผก็จ้าง แม้แต่ตั๋วเก่าเฮาก็จ้าง เกิดออกมาก๋ำตะกุยไห้อยู่แว่ แว่ แว่ มีใผลูกใผสักคนใค่หัวนะ ถ้าใค่หัวปุ๊บนี่เขาจะมาฝากตุ๊ลุงแล้วเน่อ เออ บ่เอาแล้วตุ๊ลุง เกิดมาใค่หัวนี่คืดหมอ เกิดมาก็ไห้ นั่นก็คือเป๋นสิ่งบ่งบอกต๋ามธรรมชาติจะต้องมาชดใช้ ต้องมาดำเนินวิถีชีวิตต่างๆ บางครั้งก็ดำเนินชีวิตด้วยความราบรื่นเรียบร้อยโดยบุญกุศล บางท่านบางคนเกิดมาก็ชีวิตล้มลุกคลุกคลาน สรุปแล้วก็คือเป๋นด้วยบุญด้วยบาปด้วยกุศลตี้เฮาได้สร้างสมไว้ มันมาต๋ามสนองเฮา แต่เฮาก็มีโอกาสตี้จะแก้ไข ปรับปรุง นำธรรมะมาพินิจพิจารณามาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของคนเฮา ธรรมะก็เปรียบเสมือนเบรกรถนะ รถถ้ามันบ่มีเบรกมันก็ไปเรื่อยๆ เดี๋ยวก็ลงข้างตาง ก็เดี๋ยวก็ไปหวดต้นไม้ ชีวิตมันก็เหมือนเดียวกั๋น ถ้าบ่มีหยังควบคุมดูแลก็สะเปะสะปะไปเรื่อย ล้มลุกคลุกคลานไป น่าจะต้องมีสติ มีสัมปชัญญะ คอยควบคุมก๋ำกับตลอดอยู่เสมอ ก็จะทำหื้อมันไปได้ต๋ามเส้นตางของมัน ฝากกับทุกท่านตวย มีอยู่ก็หาตางบ้านตางจอง ตางเฟซบุ๊กต๋อนนี้ก็จะมีโยมแม่นงเยาว์ บุญช่วย โยมจันทรา ก้องคำมูล หรือว่าก้องคำมูลนี่ ก่ำลังเข้ามา สาธุเน่อ บ่มีใผแล้วเนาะ มีก็จะได้ร่ำได้ลากั๋นแล้วเน่อ เวลาก็ใก้จะหมดละ ตุ๊ลุงก็นั่งเป๋นชั่วโมงละ ก็ขอนำรายก๋านจากญาติโยมศรัทธานาบุญเฮาไปก่อน ปะกั๋นใหม่ในวันต่อไปเน่อ ขอบพระคุณ ขอบคุณกับครูบาอาจ๋ารย์ จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน ตลอดจ๋นญาติโยมศรัทธานาบุญทุกท่าน เอฟซี แฟนรายก๋านทุกคน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ก็ดี ติดต๋ามฮับฟังตางสถานีวิทยุทั้งสองคลื่น บ่ว่าจะเป๋นคลื่น 96 ในเมตต๋าของต้านอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมดูแล ในเมตต๋าของพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี ในอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ แล้วก็คลื่นของวัดฝายหิน 104.50 ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เป๋นตึงผู้อำนวยก๋าน เป๋นตึงช่างเทคนิคควบคุมก๋านกระจายเสียงวันนี้ ขอบพระคุณเป๋นอย่างสูงเน่อ ตลอดจ๋นสาธุชนญาติโยมตี้ติดต๋ามฮับชมฮับฟังกั๋นด้วยดีเสมอมา วันนี้ตุ๊ลุงขอนำรายก๋านจากไปก่อน ขอบคุณทุกท่านตี้ร่วมโมทนาบุญในก๋านป่อยป๋า จุดพลุเฉลิมฉลองส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ตวย ส่วนต้านใดตี้จะฮ่วมบุญตวยก็สามารถร่วมมาได้เรื่อยๆ เน่อ หลังไมค์ตี้ 0817836540 ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านทุกองค์ จุ๊ต๋นจุ๊องค์ อยู่เย็นเป๋นสุข ประกอบอันใด อาชีพอันใดก็หื้อสำริดสำเร็จผล เดินต้าเดินตางไปแห่งหนตำบลใดก็ขอหื้อแคล้วคลาดปลอดภัยเน่อ อยู่เย็นเป๋นสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง